ZB9NEWS కు స్వాగతం. రామగుండం నియోజకవర్గంలో ఈసారి పొలిటికల్ హీట్ వేడెక్కనుంది అనడానికి సందేహం లేదు. టీఆర్ఎస్ పార్టీ ఎమ్మెల్యే కోరుకంటి చందర్ అభివృద్ధి మరియు ప్రభుత్వ సంక్షేమ పథకాలతో ప్రజల్లోకి వెళ్లి తన ప్రచారం చేస్తుండగా కాంగ్రెస్ పార్టీ నుంచి రాజ్ ఠాగూర్ మక్కన్ సింగ్ ప్రజల్లో వెళ్తూ ప్రజల మనిషిగా ఒక అవకాశం ఇవ్వండి అంటూ తమ ప్రచారం చేస్తూ ముందుకు సాగుతున్నారు. ఇక బీజేపీ పార్టీ నుంచి మాజీ ఎమ్మెల్యే సోమారపు సత్యనారాయణ ఎమ్మెల్యేగా పోటీలో ఉన్నారు. వీరికి సీనియారిటీ ప్రకారంగా ప్రజల్లో మంచి గుర్తింపు ఉండడంతో ఈ ముగ్గురు మధ్య ఈసారి పోటీ హోరాహోరీగా సాగే అవకాశం ఉంది. ఈ మధ్య కాలంలోనే ఈ ముగ్గురు నాయకుల అభిమానులు కార్యకర్తలు సోషల్ మీడియా వేదికగా తమ నాయకులు గొప్ప అంటూ చర్చలు కొనసాగిస్తున్నారు. ఏది ఏమైనా రామగుండం నియోజకవర్గంలో ఈసారి జరిగే ఎన్నికలు ఆసక్తికరంగా మారనున్నాయని తెలుస్తోంది.